ज्यादा देने। आज चाइनीज खाना है, ये है चिकन सूप, चिकन मंचाउ सूप और ये चिकन टुक्का। आइदा निहां ये ना खाओ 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 टेस्ट करने लग सको खाओ कैसे लग सको मिक्स करी ना खोई बे एकलकला निहां खाना चाइनीज निहां तो ये हम लोग का नानी ने फर्स्ट टाइम चाइनीज खाना खाया है विद चाइनीज म्यूजिक। আরো যেন পয়সা পাই তোমাক দিব কারণে এনেকে আশীর্বাদ করবা ও গা এইটো জুতাটো পিন্ধি বলে গাত জোরে নোহা হল দালি প্রন দুটা আছে আর পালেং শাক ফিস মায়ে ভাল পাই বিরাট পালেং শাক ফিস তো সেইটো আৰু ফ্ৰাইজ কেনেকুৱা হৈছে নাজানো তাৰপিছত চেলাদ দিছোঁ
কি হৈছে তো খুব ভাল আছে না এই একচুয়ালি টানাং নাগা যাব আছে তাৰে কথা চিনি পাই না টানাং নাগা চিনি পাই না হা কোন নাগা চিনি পাই আপুনি মানে কোনটো কোনটো নাগা চিনি পাব আইতাই ফার্স্ট টাইম মানে টানাং নাগা ভাষায় শুনছে জীবন এ টানাং নাগা বিরাট বস্তু লাগি গেছে জমেটো আর সুইগির অর্ডারত তামাম বিস্তর।